มิงลาบาชเชนในงานการมีมาเตรียมเปลี่ยนในจุฬาลังก์นักศึกษาในแต่ละซีซั่นของการสัตว์ในบาบีดีซีซั่นก็รอใจน่าติดตามรู้จักตัวเองหน่อยใจน่ารู้ยังแต่ละอันยังหน่อยของซูซี่เดนส์ทาราที่ปารีในเซียนยามาสโนเจนยังในคนในสังหารในการในคนในควายที่ไลน์ดูสักชาวมีด้าสักคนในจะต้องคนต้องมีการฮัสมาพันอยู่หน้าเท่าไหนมาเร่ဒီနေ့သတင်းတွေထဲမှာတော့ဂရနီပြည်နယ်ဖားဆောင်မြို့နယ်ထဲမှာစစ်ကောင်စီတပ်ဖွဲ့တွေကအင်အားအလုံးရင်နဲ့ထိုးစစ်ပြန်ပြီးတော့ဆင်လာပါတယ်တနင်္သာရီတိုင်းဒေသကြီးမှာတော့ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့တွေကတနင်္သာရီတိုင်းဝင်းကြီးအိမ်ယာကိုတတရအကြိမ်မြောက်ပစ်ခတ်တိုက်ခိုက်ခဲ့ပါတယ်သတင်းလွှာတွေထဲမှာတော့ဂရနီဒေသမှာစစ်ဘေးရှောင်တွေကိုကူညီပေးနေတဲ့နေရာတစ်ဝိုက်ကိုစစ်တပ်ကလေကြောင်းကနေပုံကျဲတိုက်ခိုက်ခဲ့တဲ့အကြောင်းနဲ့ဂရနီပြည်နယ်အဝင်အထွက်လမ်းတွေကိုစစ်ကောင်စီကပိတ်ဆို့ကန့်သတ်လိုက်တဲ့အတွက်ရိတ်ခါအခက်ခဲကြုံနေရတဲ့အကြောင်းသတင်းပေးပို့ချက်တွေကိုကြားကြရမှာပါအခုတော့သတင်းတွေကိုကျွန်မနဲ့အတူဆိုင်းမင်းကနေတင်ဆက်ပေးသွားမှာပါဇူလိုင်လတတိယအပတ်တွင်မှာဂရနီဘီဖားဆောင်မြို့နယ်ထဲကနေမြေတွေကိုပြန်လည်စိုးမိုးနိုင်ဖို့အတွက်စစ်ကောင်စီကအင်အားလုံးကြီးနဲ့လက်နက်ကြီးပစ်ကူလေးကြောင်းပစ်ကူတွေကိုပါအုံပြုတ်ပြီးထိုးစစ်ဆင်နေတယ်လို့သိရပါတယ်ဖားဆောင်မြို့နယ်တန်လွင်တရာအရှိတ်ပက်ချမ်းရှိရှမ်းဝအောင်နဲ့ကြောက်ပန်းညိုကျေးရွာတွင်အင်အား300ခန့်ရှိတဲ့စစ်ကောင်စီစစ်ကြောင်း၄ကြောင်းထိုးစစ်ဆင်ဝင်ရောက်လာတဲ့အတွက်ကာကွယ်ရေးပူးပေါင်းတပ်ဖွဲ့ဖက်နဲ့စစ်ကောင်စီတပ်တို့စုလိုင်လ21ရက်နေ့ကစပြီးဒီကနေ့ထိတိုက်ပွဲပြင်းပြင်းထန်ထန်ဖြစ်ပွားနေတယ်လို့ဆိုပါတယ်လက်ရှိမှာတော့တိုက်ပွဲပြင်းထန်ခဲ့တဲ့ရှမ်းဝအောင်နဲ့ကြောက်ပန်းညိုကျေးရွာတွင်ကိုစစ်ကောင်စီစစ်ကြောင်းကတပ်ဆွဲနေရယူထားပြီးနေအများအပြားကိုလည်းမီးရှို့ဖျက်ဆီးနေတယ်လို့ဖားဆောင်ပီဒီယာသတင်းနဲ့ပြန်ကြားရေးတာဝန်ရှိသူကပြောပါတယ်ဒီကနေ့ဇူလိုင်လ24ရက်နေ့မနေ့ပိုင်းအထိဖားဆောင်မှာထိတွေ့တိုက်ပွဲမဖြစ်သေးပေမဲ့နှစ်ဖက်စီရင်တင်းမာနေဆဲအခြေအနေဖြစ်နေတယ်လို့ဆိုပါတယ်ဖားဆောင်မြို့တန်လွင်မြစ်ကူတရာအရှိတ်ပက်ချမ်းမှာပြီးခဲ့တဲ့ဇွန်လ24ရက်နေ့ကစပြီးတိုက်ပွဲဆက်တင်ဖြစ်ပွားခဲ့တဲ့နောက်ဒေသခံတွေဟာထွက်ပြေးသိမ်းရှောင်နေကြရပါတယ်တဝဲမြို့တနင်္သာရီတိုင်းလွတ်တော်ဝင်းကြီးအိမ်ယာကိုတတရအကျဉ်းပြစ်ခတ်တိုက်ခိုက်ခဲ့တယ်လို့လောင်းလုံးမြို့နယ်ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့ကမနေ့ကထုတ်ပြန်ပါတယ်ဇူလိုင်လ22ရက်နေ့ည8နာရီခွဲဝန်းကျင်လောက်ကတနင်္သာရီတိုင်းလွတ်တော်ဝင်းကြီးအိမ်ယာကိုလောင်းလုံးမြို့နယ်ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့နဲ့အထူးပြောက်ကြားတပ်ဖွဲ့တို့ကနှစ်ဖွဲ့ပူးပေါင်းပြီးတော့81မမအစိမ်းပြောင်းလက်နက်ကြီးတွေနဲ့တွားရောက်ပြစ်ခတ်တိုက်ခိုက်ခဲ့တယ်လို့ထုတ်ပြန်ချက်ထဲမှာဖော်ပြထားပါတယ်တိုက်ခိုက်ခံခဲ့ရတဲ့တိုင်းဒေသကြီးလွတ်တော်ဝင်းကြီးအိမ်ယာအနီးတဝိုက်မှာတော့စစ်ကောင်စီတပ်ကမကြာခဏလုံခြုံရေးကိုတိုးမြင့်ချထားပေမဲ့ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့တွေဘက်ကတော့အလင်းအငိုင်ဝင်ရောက်တိုက်ခိုက်မှုတွေပြုလုပ်ခဲ့တယ်လို့ဒေသခံတယောက်ကပြောပါတယ်ပြီးခဲ့တဲ့ဇူလိုင်လ21ရက်နေ့တုန်းကလည်းဒဝဲခရိုင်လောင်းလုံးမြို့နယ်စိုက်ပျိုးရေးဦးစီးဌာနရဲ့ဒုဦးစီးမှူးဦးသိန်းဦးကိုလည်းပြစ်ခတ်ရှင်းလင်းခဲ့ကြတယ်လို့လောင်းလုံးမြို့နယ်ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့ကထုတ်ပြန်ထားပါတယ်ရှမ်းပြည်ကိုခိုင်မြို့နယ်မှာအာဏာတိန်စစ်ကောင်စီတပ်ဖွဲ့ချင်းချင်းပစ်ခတ်မှုဖြစ်ပွားခဲ့တယ်လို့ဆုံဆန်းတည်ရှိရပါတယ်ပြီးခဲ့တဲ့ဇူလိုင်လ23ရက်နေ့ကိုခိုင်မြို့နယ်ဒိုကိတ်အင်းစစ်ကောင်စီလျှောက်ခံအရာရှိတအုပ်နဲ့တပ်သားတို့ကအရက်တူတူတောက်စားရာကနေစကားများပြီးအချင်းချင်းတနက်ပစ်ခတ်မှုဖြစ်ပွားခဲ့တာပါတနက်ပစ်ခတ်ခံရတဲ့အရာရှိဟာခြေထောက်တစ်ဖက်ကျိုးတွားပြီးအရာရှိကိုပြစ်တဲ့တပ်သားကိုတော့စစ်ကောင်စီတပ်ဘက်ကလာရောက်ဖမ်းဆီးခေါ်ဆောင်သွားတယ်လို့သိရပါတယ်ကိုခိုင်မြို့နယ်မှာထိတွေ့တိုက်ပွဲမရှိဘဲစစ်ကောင်စီတပ်ဘက်ကလက်နက်ကြီးလက်နက်ငယ်ပစ်ခတ်မှုမကြာခဏဖြစ်ပွားနေပါတယ်လည်းနဲ့ကြည်ရန်တံပစ်ခတ်မှုတွေကြောင့်တရက်ခံတွေထိခိုက်ပြေဆုံးမှုတွေလည်းရှိနေပါတယ်အခုနားဆင်ကြရတာကတော့ BNI Radio ရဲ့နေ့စဉ်သတင်းအစီအစဉ်ပဲဖြစ်ပါတယ်ဒီအစီအစဉ်ကိုတော့နေ့စဉ်မြန်မာစံတော်ချိန်ည 9:15 မိနစ်ကနေ 9:00 ခွဲအထိ 15 မိနစ်ကြာထုတ်လွှင့်သွားမှာဖြစ်ပါတယ်KIA တပ်မဟာ8တပ်ရင်း41နံပါတ်မှာ KIA တပ်သားတအူးနဲ့စနီးပြစ်တူတို့တပ်ပြတ်ခံရတဲ့အမှုကိုနှစ်ပတ်တွင်ဖြည့်ရှင်းပေးဖို့တောင်းဆိုထားပေမဲ့တာဝန်ရှိတဲ့ KIA အနေနဲ့ဖြည့်ရှင်းပေးနိုင်တာမရှိသေးဘူးလို့ဒေသခံတွေကပြောပါတယ်
กี่ยวกับการเนี่ยมูเน่พัฒน์ปีโรทัพพยาขันยาเรมีตาสูงเนี่ยก็โยเจเปสองดามยูเน่เบอมูกูอภิทัพโฮชินีเนี่ยลุเลตี้อาบาร์เกี่ยวกับนี่เนี่ยอมูกูโยเจเปบีอภิทัพชินีราฮาเอริเดต้ามาตบาวะยังมีการเนี่ยวงเวียชินีเดตัวน้องเสดเวียดนาเรกูช่างชาลูเดตัวพิจเดลูต้องตัดตุเรกับเบียวบาร์เกี่ยวกับตายินลิเซตินเนี่ยมีตัวไว้มาเกี่ยวกับยาชีดเนี่ยที่ยกลงงานชินเด็กานี่เสียติดทั่วโลกมูเรชื่อหมอผู้ปองทุพงศ์ในมูเรชินเนบีปีมูจุลนุฮะแต่ลิเซนี่อายุสิบปีเที่ยวลงงานชินตัวใหญ่ลูกตมาตัวพิเตะด้วยเตียมูกูผงกวยผู้จูซานีราพิเตะลูกติดาขันนี่ก็วิพันเนจ้าบาร์เลยสกาวสิกาจุลัยน่าต้องเสด็จยันเนมาอัติทวีเมจันนาตองจางวิสกุตเรนกิสาทบยันอปีนายไว้ด้วยมาเวมยามาจางวิจันบุษได้จ้าเซนตัวเรตัวท้ายมีมันเนสกาวิลเวลงานวิยจันตัวเรลูท้ายมีมันวิจีเล่เล่ลงานลูกันตุริกาเกียงสิกุพยบารีเนสเซมยาวริมโยมาจุลัยน่าเนสเซนยันเนกามยามาวิตเต็งโอท้ายปังวิเจ้าจะสั่งงานประกันในจุฬาลัณฑ์นักศึกษาเนี่ยมันน่ามารู้มีมังเวจะตีหูท้ายมังเวจะทำที่เสียใจตัวลูกเวลาลงงานวิจัยตัวรับเจริญลูกในสมัยชีเดียวิจิเล่เล่เรื่องงานงูลูกอันดูเดียวกับเยาวเอจุฬาลัณฑ์นักศึกษาเนี่ยนี่มารู้ท้ายมีมันในสมัยวิจิสิกว่ามีมังจังเวกันนี่ท้ายมังกูเล่ไม่สุ่ยมีมังเวจะตีหูท้ายมังจะทำเป้าสิ่งชนิดบีท้ายมังเวกูมีมังเวเล่ไม่สุ่ยเนาะแต่เต็งโง่พัดทั้งเตียนเนสเซเน่ป้าวซีพูดทารุงวิเล่เรตุเรอแค่ด้วยนิจาบารีที่นี่จุลัยลันเนสเซเลียนีมารอมยามังวิจัดเต็งโง่ท้ายบังวิจัดทั้งงาเจ็บเนี่ยป้าวซีชินีบารีวิจิสินุสามตันกว่าหันนิดลูชิงานลูรันซาเรียลูกค้าลาซาวิงเวนงนุ้ยจะได้จ้าเซนลานิลูลูมุสีบัวบัวรีปูปิโรแค่แค่ลานิเดลูท้ายยามันเนสเซแม้สาวเนมยาวริมยูมันนิทายตุเรกับโยจาบารีรักขันบีเนปุริตามยูเนมาปีเคราะห์ยับไปงารักขันตัดโอเอเนอารักขันรูหินจากเกตินเยตัมโตอาสาเลเนกันพอรูไตปวยพี่ปวักเรนียานิสิกังสิตากายอินอายาเนจีพีทาบีตะพวยเนตะพวยสังจิเลชินิเดอันิทาชินิเดลุติราขันนิกาเปียวบาเรเอเนอาสาพวยรูฮาสุไลนาเซชิเอเนญานิไปเนสุไลนาเซกูเยเนนานเนไปดูเรมาปุริตามยูเนอากาเปียนเนจอกสาไตจามาชิเดมยูตองแทมาไตปวยพี่ปวักเราพี่ปาเรเอตโลไตปวยผิดปวามุอปีสุไลนา21ရက်နေ့မှာစတင်ပြီးတော့စစ်ကောင်စီကကန်ထိုးရရင်တစီစစ်တွေမျိုးကနေတဆင့်ပူတီတောင်စစ်ကံဘက်ကိုစိုက်ကပ်လာတယ်လို့မျက်မြင်တွေကပြောပါတယ်အဲ့ဒီမွန်းတက်ချိန်မှာပဲကန်ထိုးရရင်ပေါ်မှာစစ်ကောင်စီတပ်သားအင်အား100ကျော်ပါဝင်ရက်ခါလေးလေးနဲ့အပြည့်အစုံတင်ဆောင်လာတဲ့စစ်ကားလေးစီးဟာပူတီတောင်စစ်ကံကနေတဆင့်တိုက်ပွဲဖြစ်ပွားရာနေရာဤတဝက်ရှိကျေးရွာ9ရွာမှာအင်အားဖြစ်တည်နေတယ်လို့လည်းဒေသခံတွေကပြောပါတယ်အဲ့တလို့သုံးဝင်ဆိုင်အခြေအနေတင်းမာနေတဲ့အတွက်တိုက်ပွဲထမှန်ဖြစ်ပွားမှာကိုလည်းအထူးစိုးရိမ်နေကြတယ်လို့တိရခန်နေကပြောပါတယ်တဲ့နွားတွေကိုတင်ဆက်ပေးသွားမှာပါ ခရနီဒီတာမှာစစ်ပေးဆောင်တွေကိုကယ်ဆယ်ရေးလှုပ်ဆောင်နေတဲ့အနီးတစ်ဝိုက်နေရာတွေကိုစစ်ကောင်စီကလေယာဉ်နဲ့ဗုံးကြဲတိုက်ခိုက်မှုတွေလှုပ်ဆောင်ခဲ့တယ်လို့ပြောပါတယ်။အသေးစိတ်အခြေအနေကိုတော့ကနရဝတီ Time သတင်းဌာနကမော်လေးမြတ်ကစုစည်းထားပါတယ်။မဲဆဲမြို့နယ်တွင်းကတိုက်ပွဲတွေကြောင့်ထွက်ပြေးသိမ်းရှောင်နေခဲ့ရတဲ့ဆက်ဆောင်လူထုတွေကိုကယ်ဆယ်ဆောင်ရွက်နေတဲ့နေရာအနီးတစ်ဝိုက်မှာစစ်ကောင်စီရဲ့လေယာဉ်ဗုံးကြဲတိုက်ခိုက်မှုနဲ့ကြုံတွေ့ခဲ့ရတယ်လို့မြေပြင်မှာကယ်ဆယ်ဆောင်ရွက်ပေးနေသူတွေကပြောပါတယ်။မြေပြင်မှာကယ်ဆယ်ဆောင်ရွက်ပေးနေတဲ့ Greeny Free Burma Ranger KFBR မှာကိုအောင်စင်ရကအခုလိုပြောပါတယ်။ကြုံတွေ့ရပါတယ်ကျွန်တော်တို့အဓိကတော့လက်နက်ကြီးတဲ့ကျွန်တော်လေကြောင်းတိုက်ခိုက်မှုပေါ့နော်ကျွန်တော်တို့စစ်ဆောင်တပ်ဖွဲ့ကိုရွှေ့နေတော့ဒီလေကြောင်းတိုက်ခိုက်မှုကကျွန်တော်တို့နယ်မီတာ
ตัวทองเราไปเชียวเนาะไอ้กว่าเวมาตัวเอสไฟล์เราเนี่ยใช่ไหมจันนรูมามีเมียสั่งเลี้ยงชีพยังอาชีพเลยแต่ช่วยเจ้าเสี่ยงช่วยมาเป็นหลังคุณละมาเว้ยที่เราเลี้ยงแต่ละรอบที่เสี่ยงนี่ก็เจ้าหน้าที่ก้าวไปเส้นวาระเลยชีโร่จันนรูอันนี้ตัวลงชนในเนี่ยทับปีมาเปลี่ยนชีวะเช่นนี้ก็ต่อยูจูบีว่าตัวลูกของอาลีปีมาจะเปลี่ยนคนละอะไรเช่นนี้มีอาชีพบ่ครับ แม่เสี่ยมอยู่ในเจ้าสุจีวันนี้นะคะที่ตาแข็งพิจิตรยาเจ้าก็เกษตรยิ่งสาวยันนี้ใช่ไหมพี่บอกเกเรลุสวาเร่เอริเชนงก็เจ้าสุจีวันนี้มาเลยในแพทย์ที่ด้วยไต้หวันหรือพี่บอกนี้เชนพี่บีเสี่ยวที่ตาแข็งด้วยฮะใส่ใบสัญญาโยใบสัญญาเจ้าเลมูรีเนจงด้วยเขียร์เรลุกรีนีลูกคุยเย่พ่อเย่ติดทางตัวอุบัญญัติเปล่าวาเร่ ตุ้นเนี่ยว่าคนนั้นตัวเราโดนเนี่ยใกล้ที่อะไรเลี้ยงเนี่ยที่เราเราจงดูการเราตัวแบบเข็ด อุ้มมาเพื่อทุกการเราโดนเลยเนี่ยเนี่ยเราเวรวะเนาะเอารามันติงกันลูกปิดเอาวะถ้าการเราคณะตัวเราจงรู้คือว่าเราเข็ดแต่ถ้าดีเนี่ยไปก็ดีกว่าสิบสองกูตะเข็ดละมาหัวเลยสิบเอ็ดตัวเราบ่าวยาจงเนี่ยใช่ไหมจงรู้ตีรู้ปิดละลาสุดอาการเราจงรู้คือยาเข็ดแต่ประเดี๋ยวสุดเราตุ้ยรู้ปิดละลาสุดอาการเราจงรู้คือยาเข็ดแต่ประเดี๋ยวสุดเราตุ้ยรู้หมดแล้วเนี่ยนั่นทุกอย่างสิ่งเดียวเนาะไต้หวันจ้าเกษตรยิ่งสาวยันนี่เลยใช่
ตัวอยู่ปุ๊บสาวยิ้มมาแค่แค่ชิดโลมองอย่างดีพี่ได้จ้ะแล้วมาเสด็จยิ้มเล็กแค่แค่จันตังเคเรโลมีพี่มาแก่เสียสาวยิ้มดีตัวก็เบียวไปเลยจะไล่ล่าจ้ะมาพ่อจ้าแม่เสียหัวเต็มอยู่เนี่ยมาที่ด้วยใจเปลี่ยนแทนเคราจ้ะเสียสาวรู้อยู่ท้องเนี่ยชิดโตลากเกวไปเลยแล้วชิมาเลยเสียสาวรู้ฮะท้ายนายเงี้ยด้วยกูอยากชิ้นดีดูมีอันนี้บีปีรุ่งก็เสียสาวตัวเล็กก็รอนิสัยอย่าสวยมิวเอ็นวีเนี่ย ตัวต่างเรามาคุ้นลุงในใจอย่าไปเลยกรณีปีนี้ก็วิ่งเอาลามะกงสีรุ่นเนี่ยเสบียงลูดูเรียจ้าสานายิขาเรโก้สกังสิกากันแต่ไปเป็นทาราจังกรณีปีดูเรียสานายิขาจะเดาตัวมากุสุยนิจ้าไปเลยที่จะเตะสกุลเลยกันเราดีทั้งงาคูเปปูกาเตรียมไปปูทาราเชิง กงสีเยขาเรกันแต่ดาเป็นนิสัยเสพผิวปานีเรตัยป่วยริจ้าหลังจากนี้ไปปีเสียงเรื่องสิ่งกงพิสิริเมียชินัยรับบุโล กรณีปีจากกาลาอุชอยเกาสีไอเอซีพ่วงวิญญาณกับเปียวบาร์เองทุกที่ที่เปียวบุรีออกมาจะเทลายไหมสำหรับยี่ขนาดนั้นตัวเป็นตัวเชิงฐานเลยจนรู้เลือดจะเนี่ยกลัววิ่งนั่งงานในการกุญญาเล็กๆลามูเอ็นเอาน่าอยู่อันนี้อินเดียเลยจนรู้กูรู้ว่ากูไม่เก่งเลยไม่ต้องพูดเลยอันนี้ตัวจะมูจนรู้กูบุรีออกมาแค่แค่เรื่องนี้กูดีลาไปสุดจนรู้ตัวอะไรไม่รู้จนรู้ก็รู้ตัวเปียวเยาว์เรื่องเนี้ย อาณาเต็มวินาวเนียอาณาใต้ป่วยริพิปานีเดกรีนีพิมาอดีกาสาสาพิเดสันสบาร์ไซปิโอมูรีจะพิพิยอจาลาบีสุสังทาร์เรเลจันสันสบาร์ริกาเล่กอลุนีบาพิเนบิโลสุบาร์เรปีเนตุนไต้ป่วยริจาวสิกาวสีเทชเชอร์เดลอยกอมิวปอโกเต็งชาวลาจาร์เรสิชาวเนฮาตาวกันนันชินีบีกาวดูตัวสานายิขาปิวเวมุโกยูเอ็นเอเจนซีริกาทาวเป็นปีนีบาร์เร แต่เมื่อสิ่งเก่าสิ่งที่ชาวยานีอาริมาเป็นสานายิขาริโกเปรียวในราชกรีนีปีตัวเองก็เจียวเนี่ยตัวต่างหนุ่ยเทมาสิ่งชาวนิจายาเรสิ่งชาววิญญาณตั้งจอกุโรยูเอ็นเอเจนซีด้วยก็สานายิขันทับปะเป็นในชิมชิตีบุโลอุปนิยากาเปียวบาร์เรแต่เพื่อมาเล่กงสีด้วยเจตบีอาชีพการสาตาวกงหนุ่ยพี่เดสันต์เอโกจะเนสโซชิตองกันในตั้งจอที่เปรียวในอาริลูสุบาร์เรกรีนีปีตัวเองกงตัวเยียยาเยปาร์เร มูเบียมยูมาสิเกาสีกาปีเราสุลามาจิตชาวกุนียาอยู่ด้วยสวยทาร์เรียเป็นกงตัวเยี่ยสิเซมุกุเลกันตัดทาร์เรลูมูเบียดิตาคันนิสิกันอิติอาบาร์เรอลาตูตองูไลตูยาดูเพกันเองกงสีสิเซมุลันจาวริมาเลและตลอดมาไต้ป่วยเรพิปานีเรด้วยสิชาวลุตุเรด้วยสานายิขายาสิบุปุ่มบูจัดเตนีเรลูสิชาวกุญิเป็นเอตูอุปโภคกับเปียวบาร์เร ตรงนี้ตรงนั้นเราเดียดีแล้วเช้าอยู่ไปทาร์เลยนอกจากนี้ก็เจนารมาที่อาการตัดลิ้นเนี่ยเต็มคนไปเลยสุดอ่ะกูรู้อยู่ใจป่วยพี่ลาเลยเสียใจมีทับอยู่เอ็นอาร์ทัชเชอร์เลยสุดอ่ะแม่งยังไปเจอไปก่อนอีกคนเนาะปูปูวิโรสูรามันนิทาชีเอ็ตโนรุสังยิ่งขันแรงเอาเนี่ยไปดีกีตาร์กันนี่ดีกันนี่เดียใส่ดูทาร์เลยแต่ชูสบายเลยยิ่งใช้ยังก็มาเวลิอะไรว่าที่ได้ก็มาเวลิกูจะเอาจริงอันนี้มีเจนารุสังบ้ากันมาซาเลยนิทาบอกูส
ีปีมาดีตาตัวนี้ได้ป่วยหรือจ้าดีตาขันลุทุนนั้นเต็งจ้อหามิมิเนียกุสกังบีทวีปที่ชาวนี้ใจอะไรลูกรณีลูกคุยเพื่อยสิ่งยาตียาบาร์เลย
ခုနားဆင်ကြရတာကတော့ BNI Radio ရဲ့နေ့စဉ်သတင်းအစီအစဉ်ပဲဖြစ်ပါတယ်။ဒီအစီအစဉ်ကိုတော့နေ့စဉ်မြန်မာစံတော်ချိန်ည9:15မိနစ်ကနေ9:00ခွဲအထိ15မိနစ်ကြာထုတ်လွှင့်သွားမှာဖြစ်ပါတယ်။နားဆင်ပေးကြတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်။